ނަންބަރު ފޯނަށް. މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމް 2026. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. އާދެ، ވޯޓުލާ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އޯގަސްޓް 25 ވަނަ ދުވަހު މިއަދަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް، ވޯޓުލާ މީހުންނަށް ޚާއްޞަ ދުވަހެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ދުވަހެއް. މިއަދުގެ މި ޚާއްޞަ ޕްރޮގްރާމްގަ ހަމަ ގައިމުވެސް މިކަމާ ބެހޭ ގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވިގެން ދާނެ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނާ އެކީގަ މައުލޫމާތު ހިއްސާ ކޮށްލުމަށްޓަކާ ވަޑައިގެން އިންނެވީ އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރު އަދި ތަރުޖަމާން ޙަސަން ޒަކަރިއްޔާ. ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް އިނގޭތޯ. ބޮޑަށް މި ފާހަގަކޮށްލަން މި އުޅެނީ މިއަދު ނުވަތަ މި ވޯޓުލާ މީހުން ކޮބާތޯ ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް ފާހަގަކުރަން ނިންމި ނިންމުމަކީ ހަގީގަތުގަ. އާދެ، މި ޝުކުރިއްޔާ އިއްބެ ވަރަށް ބޮޑަށް. ދެން ހަމަ އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި ވޯޓުލާ މީހުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ ވޯޓު ދިނުމުގެ ހައްގު ލިބިގެންވާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ކޮމިޝަންގެ ފަރާތުން އަރިސްކުރަން. މި ތި ފާހަގަކުރިހެން މި ވޯޓުލާ މީހުންގެ ދުވަހެއް މި ދުނިޔޭގެ ހަމަ ވަރަށް ގިނަ ގައުމުތައް ގާތްގަނޑަކަށް ހުރިހާ ގައުމެއް ކަހަލަ ގޮތަކަށް ފާހަގަކުރާ ދުވަހެއް ދުވަހަކީ. ދެން ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ އެއް ދުވަހެއްގެ ގޮތުގައެއް ނޫން މި ދުވަސް މި އޮންނަނީ. އެކި ގައުމުތަކުން އެކި މުނާސަބަތުތަކަށް ގުޅުވައިގެން ނޫނީ ވަކިން އެ ގައުމަކަށް ކަނޑައަޅާފަ އޮންނަ ދުވަހެއް ގޮތުގަ ފާހަގަކުރާ ދުވަހެއް. ދެން އަޅުމެން ރާއްޖޭން ވެސް ހަމަ އެގޮތަށް މި އަޅުމެންގެ އިންތިޒާމްތަކުގެ ތެރެއިން ވަކި ދުވަހެއް ފާހަގަކޮށްފަ، އޭގެ ތެރެއިން ހަމަ ވޯޓުލާ މީހުންގެ ދުވަހެއް މި ފާހަގަކުރަނީ. ދެން މީގެ މި ދުވަސް ވަކި ދުވަހެއްގެ ގޮތުގަ ފާހަގަކުރުމުގެ މުހިއްމުކަން މި އޮންނަ ސަބަބެއް ކަމަކަށް ބޮޑަށް މި ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ އެނގިވަޑައިގަންނަވާނެ މި އަޅުމެން މި ފަހުގެ ތާރީހުގަ ދުނިޔޭގެ މި ގައުމުތައް ބަދަލުވެގެން އައިއިރުގަ މި ހުރިހާ ކަމެއް ބިނާވެގެން މި ދިޔައީ ޑިމޮކްރެޓިކް ވެރިކަމުގެ ނިޒާމުގެ ތެރެއަށް. ގާތްގަނޑަކަށް ދުނިޔޭގެ ގިނަ ގައުމުތައް އެއީ، އަނެއް، ރިޔާސީ ނިޒާމެއް ވިޔަސް، ބަރުލަމާނީ ނިޒާމެއް ވިޔަސް ނޫނީ، އަނެއް ގާނޫނު އަސާސީގެ މައްޗަށް ލިޔެފައި ގާނޫނު އަސާސީގެ މައްޗަށް ހިނގާ ރަސްކަމުގެ ނިޒާމެއް ވިޔަސް، މި ހުރިހާ ނިޒާމެއްގެ ތެރެއިން ވެސް މި އަންނަނީ ވޯޓަކުން ރައްޔިތުންގެ ކަންކަން ނިންމަން އިންތިހާބު ކުރާ ބަޔަކު ރައްޔިތުންގެ މައްޗަށް ކަންކަން މި ތަންފީޒު ކުރުމަށް އިސްވެ ތިބޭ ގޮތަށް. އެހެންވީމަ ވޯޓުލާ މީހާ ވޯޓުލުމުގެ މައްޗަށް، އޭނަ ލާ ވޯޓުގެ މައްޗަށް އެ ދައުލަތެއް އެ ގައުމެއްގެ މި ކަންކަން ތަރުތީބުވެގެން މި އަންނަނީ. އެހެންވީމަ ވޯޓުލާ މީހުންގެ ދުވަހެއް ފާހަގަކުރުމުގެ މުހިއްމުކަން މިދެންނެވިހެން މުހިއްމުވާ އެއް ސަބަބަކީ އެ ވޯޓުގެ މައްޗަށް ބިނާވެގެން މުޅި ދައުލަތެއް މުޅި ގައުމެއްގެ ކަންކަން ތަރުތީބުވެގެން އަންނާތީ. އެ މީހާ ލާ ވޯޓުގެ މައްޗަށް ބިނާވެގެން ސިޔާސަތުތައް ކަނޑައެޅިގެން ގައުމުތައް ހިންގާނެ ގޮތް ތަރުތީބު ކުރެވި ގާނޫނުތައް އެކުލަވާލެވި މި ބަދަލުތައް އައިސް ނޫނީ އެ ނިޒާމުގެ ދަށުން ހިންގަމުން މިދަނީ. އެހެންވީމަ މި ސަބަބަކަށްޓަކާ މި މުޅި ނިޒާމު އުފެދުމުގެ މަރުހަލާ މި ފެށެނީ ވޯޓާ ހަމައިން ކަމަށް ވާތީވެ، ވޯޓުލާ މީހުންގެ ދުވަހެއް ވަކިން ހާއްސަކޮށް އެކަމުގެ މުހިއްމުކަމުގެ މައްޗަށް ސަމާލުކަން ދީ، އާންމު ރައްޔިތުންނަށް އެކަން ހަނދާންކޮށްދީ، އެކަމާ ގުޅިގެން ދޭންޖެހޭ މައުލޫމާތުތައް ދީ، ހޭލުންތެރިކަން އިތުރުކޮށް، މި ހުރިހާ ކަމެއް ކުރުމުގެ ބޭނުމުގަ ވަކިން ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް ފާހަގަކުރަން ދުނިޔޭގެ ހުރިހާ ގައުމުތަކެއްގަވެސް މިހާ ބޮޑު އިސްކަމެއް ދީގެން ކުރިއަށް މި ގެންދަނީ. ހަމަގައިމުވެސް މިކަހަލަ ދުވަހެއް ފާހަގަކުރެވޭއިރުގަ ދުވަހާ ބެހޭ ގޮތުން ނުވަތަ ދުވަހުގެ ކުލަ އަދި އިތުރަށް ވަރުގަދަކޮށްލުމަށްޓަކާ ކޮންމެސް ޝިޢާރެއް ކަހަލަ އެއްޗެއް ހަމަގައިމުވެސް އޮވޭ. މި އަހަރުގަ މި އޮތީ ވޯޓަކީ ޙައްޤެކޭ އަދި ޒިންމާއެކޭ. ވަރަށް ބަރު، ވަރަށް ބަރު ދެ ލަފްޒު މިއީ. އިނގޭތޯ؟ ވަރަށް ބަރުދަން ހުރި ދެ ލަފްޒު މިއީ. ވަރަށް ވަރުގަދަ މާނައެއް އޮތް އެއްޗެއް. ކިހިނެއް ވިސްނާފަތޯ ނުވަތަ ކޮބާތޯ މީގެ ހަގީގަތަކީ މި ޝިޢާރު މިގޮތަށް ގެނައުމުގަ؟ މި އެންމެ ފުރަތަމަ ހަމަ ތި ޝިޢާރުގަ މި ފާހަގަކޮށްލަން ޖެހޭ ކަންކަމަށް ބަލާއިރުގަ، މި އަޅުންމެންގެ މި ދުނިޔޭގެ މި ކަންކަން ތަރުތީބުވެފައި ނިޒާމަށް ބަލާއިރުގަ، މި އާންމުކޮށް ދުނިޔޭގެ ގިނަ ގައުމުތައް މިއޮތީ ހަމަ ޑިމޮކްރެޓިކް ނިޒާމު ކަންކަން ހިނގާ. މާނައަކީ ރައްޔިތުންގެ ފަރާތުން އައްޔަނު ކުރެވޭ މަންދޫބުން އައްޔަނު ކޮށްގެން މި ގައުމުތަކުގެ ހިންގުމުގެ ކަންކަން ކުރިއަށް ގެންދާ ގޮތަށް. މި މަގުން މިކަންކަން ކުރިއަށް ގެންދިއުމުގަ އެބަހުރި ބައިނަލްއަގްވާމީ ގޮތުން ޖަމިއްޔާ ޖަމާއަތްތަކާ، ބައިނަލްއަގްވާމީ ގޮތުން ހުރިހާ ގައުމުތައް ތަބާވާ ގާނޫނުތަކާ، އުސޫލުތަކާ، ގައިޑްލައިންތަކާ ހެދިފަ. އެގޮތުން ބަލާއިރުގަ މި އަލިފް ދާލުގެ މި އިންސާނީ ހައްގުތަކާ ބެހޭ މި ގަރާރާ އޭގެ އިތުރުން ވެސް އަލިފް ދާލުން ފާސްކޮށްފަ ހުރި އަދި ދިވެހިރާއްޖެއިން ތަސްދީގުކޮށް އެޔަށް އަމަލުކުރަމުން ދާ ދިވެހިރާއްޖެއިން ރެޓިފައި ކޮށްފަ ހުރި އައިސީސީޕީއާރު ކަހަލަ، އައިސިސް ކަހަލަ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން އަދި އޭގެ އިތުރުން ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީން ކޮންމެ ދިވެހިރައްޔިތަކަށް ލިބިގެންވާ އަސާސީ ހައްގެއްގެ ގޮތުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ ވޯޓު ދިނުމުގެ ހައްގު، ވޯޓުގެ ބައިވެރިވުމުގެ ހައްގު. އެއީ މިދެންނެވިހެން ޑިމޮކްރެޓިކް މުޖްތަމަޢުގެ ތަކުގަ ޑިމޮކްރެޓިކް އުސޫލުން ކަންކަން ނިމުމަށްޓަކާ ރައްޔިތު މީހާގެ ވޯޓަކީ މުހިންމު އެއްޗަކަށް ވާތީ، އެ ނިޒާމަށް ފެށުން މި އަންނަނީ އެހިސާބުން ކަމަށް ވާތީ، އެއީ އަސާސީ ހައްގެއްގެ ގޮތުގަ މި ޑިމޮކްރެޓިކް ކޮންމެ މުޖުތަމަޢެއްގަ ބަޔާންކޮށްފަ މި އޮންނަނީ ރާއްޖޭގެ އިތުރުން ވެސް. ހަމަ އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކަށް ހައްގެއްގެ ގޮތުގަ އެކަން މި އަންނަނީ، މި އެންމެ ފުރަތަމަ ކަމަކަށް އެންމެ ކައިރިން ބަލަންޏާމު އަޅުގަނޑުމެންގެ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީން އެއީ ކޮންމެ ދިވެހިރައްޔިތަކަށް ލިބިގެންވާ ހައްގެއް، 18 އަހަރުން މަތީގެ ކޮންމެ ދިވެހިރައްޔިތަކަށް. ހަމަ އެހެންމެ މި ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން ރާއްޖެ ބައިވެރިވެފަ ހުރި ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން ހަމަ ދިވެހި ދައުލަތުގެ މައްޗަށް ކަށަވަރުކޮށްދިނުން ލާޒިމްވެފަ އޮތް ހައްގެއް. އެހެންވީމަ ހައްގެއްގެ ގޮތުގަ މިކަން މި އޮންނަނީ ކޮންމެ ދިވެހިރައްޔިތަކަށް ލިބިގެންވާ ހައްގެއް މީތި ކަށަވަރު މި ކޮށްދެނީ ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީންނާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން ރާއްޖެ ބައިވެރިވެފަ. އެހެންވީމަ ހައްގެއްގެ ގޮތުގަ މިކަން މިހިސާބުން މި ކަށަވަރު ކޮށްދީފަ އޮންނައިރުގަ ދެން ސުވާލަކީ ޒިންމާއަކަށް މިވަނީ ކީއްވެގެން؟ މި ވަކިވަކިން ގާނޫނީ ގޮތުން ލާޒިމުކޮށްފަ ނެތްނަމަވެސް މީ ވަރަށް ބޮޑު ޒިންމާއެއް، ފަރުދީ ޒިންމާއެއް އިނގޭތޯ. މުޅި ނިޒާމު އެކަމެއްގެ މައްޗަށް ތަރުތީބުވެގެން ދާ ދިއުން ފެށޭ މަރުހަލާއަކީ ކުރިންވެސް އަޅުގަނޑު ފާހަގަ ކުރިހެން ވޯޓު ލުން ކަމަށްވާތީވެ، އެ މީހާ އާންމު މީހާ ވަކިވަކި މީހާ ރައްޔިތު މީހާ މިލާ ވޯޓުގެ މައްޗަށް އެ ނިކުންނަ ނަތީޖާއަކަށް މި އެ ގައުމެއްގެ އެ މީހަކު އެ މައްޗަށް ތަބާވާން ލާޒިމްވާ ގާނޫނުތައް ހެދިގެން އަންނަނީ، އުސޫލުތައް ތަރުތީބުވެގެން އަންނަނީ، އަދި ތަރައްގީއާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ހިދުމަތްތަކާ ގުޅޭ ޕޮލިސީތައް، ސިޔާސަތުތައް ކަނޑައެޅިގެން މި އަންނަނީ. އެހެންވީމަ އެ ސިޔާސަތުތަކަށް ހެޔޮ ބަދަލު ގެނައުމަށް އެއްކަމަކަށް މި ޒިންމާ އުފުލަން އެބަޖެހޭ. ވޯޓު ދިނުމަށް މި ލިބިގެންވާ ހައްގު އަދާކުރުމަށްޓަކާ ޒިންމާއެއްގެ ގޮތުގަ އެ ހައްގުގެ ބޭނުން އެބަ ހިފަންޖެހޭ. އެއީ މި ސިޔާސަތު ކަނޑައެޅިގެން ދާއިރުގަ ޖުމުލަ ގޮތެއްގަ މުޅި މުޖުތަމަޢަށް އެ ސިޔާސަތެއްގެ އަސަރު ކުރާނެ. އެހެންވީމަ އެ ސިޔާސަތުތަކަށް އެކަށައެޅުމަށާ ސިޔާސަތުތަކަށް ގެންނަންޖެހޭ ބަދަލު ގެނައުމަށްޓަކާ ރައްޔިތުން ވޯޓުގެ ބައިވެރިވުން އެއީ އެ ޒިންމާ މި އެހާ ބޮޑަށް މި އުފުލަން ޖެހޭ މައިގަނޑު ސަބަބަކީ. މި ދެންނެވިހެން އެ ޒިންމާ އުފުލުމުގަ ފަރުވާ ކުޑަކުރެވި ނޫނީ އަޅާނުލެވި ދޫކޮށްލެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުމެން ރައްޔިތުން ގެންނަން ބޭނުންވާ ބަދަލުތައް ގެނައުމުގަ އަޅުމެން ބޭނުންވާ ނަތީޖާއެއް ނުނިކުންނާނެ އިނގޭތޯ. އެހެންވީމަ އެ ޒިންމާ އުފުލަން އެބަ ޖެހޭ ރައްޔިތުން، ރައްޔިތުންނާ ގުޅުން ހުރި ކަންކަމުގަ ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށް، ހެޔޮ ބަދަލުތައް ގެނައުމަށް ނޫނީ ކަމެއް ބަދަލު ކުރަންޏާމު، އެކަމެއް ބަދަލު ކުރުމަށްޓަކާ މި ޒިންމާ އުފުލައިގެން ނޫން ގޮތަކަށް މިދެންނެވި ބަދަލުތަކެއް ނާންނާނެ. އެންމެ ކުރުގޮތަކަށް ދަންނަވާނަމަ، މިނިވަން ޑިމޮކްރެޓިކް މުޖުތަމަޢެއްގަ ވޯޓު ދިނުމުގެ ޒިންމާ އަދާ ނުކޮށެއް، ގައުމުގެ ކަންކަން ތަރުތީބުން ހިންގުމުގެ ހުވަފެނެއް އަޅުމެންނަކަށް ހަގީގަތަކަށް ނުހެދޭނެ. މުހައްމަދު ހަސަން ތި ފާހަގަކުރެއްވި ހުރިހާ ވާހަކައިން ވެސް އަޅުގަނޑުގެ މި ޕަރސްޕެކްޓިވް ނުވަތަ ނަޒަރިއްޔާތު ވަރަށް ބޮޑަށް އެހެން ދިމާލަކަށް ދާން އެބައުޅޭ. މި އަބަދުވެސް ވޯޓު ވާހަކަ، ވޯޓު އައިސްޔާމަ ބުނާނީ 18 އަހަރު، 18 އަހަރު ވަރަށް ބޮޑަށް ގުޅިފަ މިއިންނަނީ މިއާ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މިހާ މުހިއްމު ކަމެއް، މިހާ ވަރުގަދަ ކަމެއް. އަޅުގަނޑުމެން ބަލަމާ ހިނގާ ބޮޑެތި، ރަނގަޅު ބޮޑެތި ކަންތައްތައް، މުހިއްމު ކަންތައްތައް ކުދިންނަށް ދަސްކޮށްދޭން ތަންކޮޅެއް ކުޑައިރު، ބާލިޣު ނުވަނީސް ވެސް މެ. ދެން ހިތަށް އެރި ވޯޓުގެ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން އަސްލުގަ ފަށާ ހިސާބެއް އޮންނަން ވާނެޔޭ. ނޫނީ ކޮން ހިސާބަކުން، ކޮން ތަނެއްގަ، ކޮން މަހައްލެއްގަ، ކޮން އުމުރުފުރާއަކުންތޯ މީގެ މައުލޫމާތު، މީގެ ފިލާވަޅުތައް މުޖުތަމަޢަށް ފެތުރެން ވާނީ، ނުވަތަ މުޖުތަމަޢަށް އޭގެ ފިލާވަޅުތައް ލިބެންވީ ކޮން ހިސާބަކުންތޯ؟ މި އޮންނަ ހެން މިހާ ހިސާބުން ހަމަ ދެންމެ މި ދެއްކި ހުރިހާ ވާހަކައެއް ވެސް ހިތަށް އެރި ހަމަ މިހާ ހިސާބުން ދެން މި 18 އަހަރު ވީމައެއް ނޫނޭ މި ވާހަކަ ދައްކަން ޖެހޭނެ ހަގީގަތަށް. އަޅުގަނޑު ދެން ހަމަ ހިތަށް އެރި އެއްޗެއް މި އިނގޭތޯ. ކޮބާތޯ މި ބުނެލަން ވާހަކަ؟ އާދެ، މި އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެން ރާއްޖެ މި ގާނޫނު އަސާސީ ތަސްދީޤުކޮށްގެން ހިނގަން ފެށީއްސުރެ ވެސް މި ހިނގަމުން މިދާ ނިޒާމު އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ކުރިއަށް މިއޮތް އަޅުގަނޑުމެން މި ރާއްޖެ ދެމިއޮތްހާ ދުވަހަކު ހަމަ މި ނިޒާމު މިގޮތަށް ހިނގަމުން ދާނެ. އިނގޭތޯ ދުނިޔޭގެ ހަމަ ގިނަ ގައުމުތަކުގަ 200 އަހަރު، 300 އަހަރު ވެގެން އެ ދަނީ ވޯޓުލައިގެން ކަންކަން ނިމުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް ތަސައްވަރު ކުރެވެނީ އަޅުގަނޑުމެންގެ ރާއްޖެ ހަމަ މި ކުރިއަށް މިއޮތް ދުރު މުސްތަގުބަލަށް ބަލާއިރު ހަމަ އެތައް ދުވަހަކަށް ދެމިގެން ދާނީ ހަމަ ރައްޔިތުންގެ ވޯޓުން ކަންކަން ނިންމާ ނިޒާމެއްގެ ތެރެއިން. އެހެންވީމަ އެ ނިޒާމުގަ އެކަމުގެ ހުރި މުހިއްމުކަން ނޫނީ އެ ނިޒާމަށް ބަޔަކު ހިތުން ރުހުމުން ނޫނީ އެ ދިރިއުޅުމުން އެކަމެއްގެ މައްޗަށް އެކުލެވިގެން ބައްޓަން ވެގެންދާ ނިޒާމަކަށް މި ނިޒާމު ބަދަލު ކުރެވިގެން ދާނީ. މި އެންމެ ފުރަތަމަ ހަމަ އެ މީހެއްގެ މި ވާހަކަ އެ އާންމު ރައްޔިތެއްގެ ނޫނީ އެ ކުއްޖެއްގެ މި ތަރުބަވީ މަރުހަލާ ފެށޭ ހިސާބު އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. އެހެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ނިޒާމެއްގެ ތެރޭގަ އިސްލާމީ އުސޫލުތައް އެބަހުރި. އެންމެ ކުޑައިރުއްސުރެ މަންމަ ބައްޕަ ހަމަ ދަރިފުޅު އަތުގަ ހިފައިގެން ނަމާދަށް ދިއުމާ، ހުކުރަށް ދިއުމާ، ދީނީ ކަންކަން ކުރުމާ، މިކަންކަމަކީ ދިރިއުޅުމުގެ ތެރޭގަ ގުޅި ލާމެހިގެން ދިރިއުޅުމުގެ ތެރެއިން ދަސްވެގެން އަންނަ ކަންކަން. އިނގޭތޯ؟ ދެން އެއަށްވުރެ ތަފްސީލުކޮށް ދާންޖެހޭ ކަންކަން ސުކޫލު މުގައްރަރުތަކުގަ ލިޔެވިގެން ފިލާވަޅުތަކުގެ ގޮތުގަ ކިޔަވައިދެވިގެން މި ދަނީ. އެއަށްވުރެ މި ތަފްސީލުކޮށް އަންނަންޖެހޭ ދީނީ ކަންކަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މި ރާއްޖެ ދެމިއޮތްހާ ދުވަހު ކުރިން މި ފާހަގަކުރިހެން މި ޑިމޮކްރެޓިކް ނިޒާމު އޮންނަ ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ތެރެއަށް އެބަ އަންނަންޖެހޭ މިހާރަށްވުރެ ބޮޑަށް މި ނިޒާމު ހިނގަނީ ކިހިނެއްކަމާ، ރައްޔިތުންގެ ބައިވެރިވުން މުހިއްމުވަނީ ކީއްވެގެންކަމާ، އަދި ރައްޔިތުން ބައިވެރިވާނީ ކިހިނެއްކަން. ސްކޫލްތަކުގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޕްރައިމަރީ ގްރޭޑްތައް ފަހަނައަޅާ އިނގޭތޯ، ސާނަވީ ގްރޭޑްތައް ފެށޭ ހިސާބުން މި ޑިމޮކްރެޓިކް އަސާސްތަކުގެ ވާހަކަ ކިޔަވައިދެވެންޖެހޭ. އިނގޭތޯ، އެ ސްކޫލްތަކުގެ ތެރޭގަ ހިނގާ ކަންކަމުގެ ތެރޭގަ މި ރާއްޖެ މި ހިނގާ ނިޒާމަށް ވޯޓު ލުމާ، ރައްޔިތުންގެ ފަރާތުން މަންދޫބުން އައްޔަން ކުރުމާ، ރައްޔިތުން އައްޔަން ކުރާ މަންދޫބުން ކަންކަން ތަންފީޒު ކުރުމުގަ މީހުންގެ ނަޒާހަތްތެރިކަން ހިފެހެއްޓުމާ، މި ހުރިހާ ކަންކަމެއްގެ ފިލާވަޅުތައް އަންނަންޖެހޭ. ޖުމުލަ ގޮތެއްގަ މި ކުޑަކުއްޖެއްގެ ގޮތުގަ މީހަކު ބޮޑުވެގެން އައިސް ތައުލީމީ މަރުހަލާ ނިމިގެން މުޖުތަމަޢަށް ނިކުންނައިރުގަ އެމީހެއްގެ ދިރިއުޅުމުގެ ތެރޭގަ އެ ނިޒާމުގެ ތެރެއިން އަށަގަނެފަ ހުންނަ އާދަޔަކަށް ވާނެ، ތިމަންނަޔަށް އިންތިހާބަކަށް ގޮވާލީމަ ވޯޓުލާން ޖެހޭ، އެ ވޯޓުލާން ޖެހެނީ މިހެން ވެގެންނޭ. ތިމަންނަޔަށް މުހިއްމު، ތިމަންނަގެ ދިރިއުޅުމާ ގުޅުންހުރި ސިޔާސަތުތަކެއް ސަރުކާރުތަކުން، ޕާޓީތަކުން ތިމަންނަޔާ ހަމަޔަށް އަންނަން ޖެހެނީ މިހެން ވެގެންނޭ. ތިމަންނަ ވޯޓުލާން މުހިއްމުވަނީ ތިމަންނަޔަށް މިކަންކަމާ ގުޅުން މިވެނި ވަރަކަށް އޮތީމައޭ. އެކަންކަން ދަސްކޮށްދެވޭނީ ތައުލީމީ ނިޒާމުގެ ތެރެއިން. އިނގޭތޯ، އަޅުގަނޑުމެންނަށް އެއްދުވަހުން ދެދުވަހަކުން ރަށަކަށް ގޮސް ބަޔަކު އެއްކޮށްގެން ދައްކާ ވާހަކަޔަކުން މިކަމެއް ނުކުރޭ. އެހެންވީމަ މިހާރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ މިއޮތް ތައުލީމީ މުގައްރަރުގެ ތެރެއަށް އެބަ އަންނަންޖެހޭ ޑިމޮކްރެޓިކް އަސާސްތައް. އަޅުގަނޑުމެންގެ އިސްލާމީ އުސޫލުތަކާ ފުށު ނާރާ ހުރިހާ ޑިމޮކްރެޓިކް އުސޫލުތަކެއް ފޮތްތަކުގަ ލިޔެވިގެން، މި ސްކޫލްތަކުގެ ފިލާވަޅުތަކުގެ ގޮތުގަ ކިޔަވައިދެވިގެން، ހަރަކާތްތަކުގެ ގޮތުގަ އެކަންކަން ހިންގިގެން، އަމަލީ ގޮތުން އެކަންކަން ތަޖުރިބާ ކުރެވިގެން، އެ ހުރިހާ އެއްޗަކާ އެއްކޮށް ދަރިވަރުންތަކެއް ނިކުމެގެން ނޫނިއްޔާމު މުޅި މުޖުތަމަޢު އެއްކޮށް މިއަކަށް ބައްޓަމެއް ނުކުރެވޭނެ. އެހެންމަ އިއްބެ ތި ފާހަގަކުރިހެން އަލަށް ނިކުންނަ މީހުން މި ވޯޓުލަވާން ހޭލުންތެރި ކުރުމަށް މުޅި މުޖުތަމަޢު އެކަމަށް ބައްޓަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ މުހިއްމު ސަމާލުކަމެއް ދީގެން ކުރަންޖެހޭނެ ކަމަކީ، ހަމަ މިދެންނެވިހެން ތައުލީމީ މުގައްރަރުގެ ތެރެއަށް މި ވެރިކަން ހިންގުމުގެ ނިޒާމު މިހާރަށްވުރެ ބޮޑަށް ލާ، އެ މައުލޫމާތުތައް ރައްޔިތު ކިޔަވާ ކުދިންނަށް ފޯރުކޮށްދީ، އެ ފިލާވަޅުތައް ނަގައިދީ، އެކަމުގެ އަމަލީ ގޮތުން ބައިވެރިވެވޭނެ ތައުލީމީ ނިޒާމުގެ ތެރެއިން ފުރުސަތުތަކެއް ފަހިކޮށްދިނުން. އިނގޭތޯ؟ އެހެން ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ދުވަސް ވާނެ މިކަންކަން މި ރަނގަޅަށް ތަރުތީބު ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތައުލީމީ މުގައްރަރުގެ ތެރެއިން 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަމުން ހަމަ ދުނިޔޭގެ އެންމެ ކުރިއަރާފަ ހުރި ޑިމޮކްރެޓިކް މުޖުތަމަޢުތަކުގަ އެ ފެންނަ ފަދަ ރަނގަޅު ނަތީޖާއެއް ނެރެވޭނެ. 10 ވަރަކަށް އަހަރު މި ދެންނެވި ގޮތަށް ތައުލީމީ ނިޒާމުގެ ތެރެއަށް މި ބަދަލުތައް އަޅުގަނޑުމެން މި ސަމާލުކަން ދީގެން ގެނެއްސި ކަމަށް ވަންޏާ. އަދި ގައިމުވެސް މި ޒުވާނުން އެމްޕަވަރ ކުރުން، ޔޫތު އެމްޕަވަރމަންޓް ނުވަތަ ޒުވާނުން ޒިންމާދާރު ކުރުން، އެމީހުން އަމިއްލަ ފައިމައްޗަށް ތެދުވެ މިހެން އެމީހުންގެ ގޮތުގަ މިހެން އުޅުން. އުޅޭއިރުގަ ވެސް މީހަކު އަދި ބުނީތީއޭތޯ، ތަނަކު އޮތީމާތޯ، އެއްޗަކުން ބުނީމާތޯ، ތިމަންނަގެ އެއްކަލަ ފައްޓަމުން ވެސް މި ބަހުސުން ފާހަގަކުރެވޭ މި ވަރުގަދަ ހައްގު މި އަނެއް ބުނަންޏާ ލަގަން ދޫކޮށްލެވޭ ކަހަލަ މި މަހައްލުތަކެއް އާދެ. މި އެމީހުން ވެސް ޒިންމާދާރު ކުރުވާ މީ ވަރަށް މުހިއްމު އެއްޗެކޭ. ތިމަންނައޭ މީތި މިދަނީ ތިމަންނަގެ އިޚްތިޔާރެއް މީ. ތިމަންނަ ވަރަށް ބޮޑަށް ބަލާފައޭ މިވެނި މީހަކަށް މިދަނީ. ބައެއް ފަހަރަށް ހަމަ ހުރިހާ ބޭފުޅުންވެސް ހަމަ އެނގިލައްވާނެ، ރައީސުލްޖުމްހޫރިއްޔާއަކު އިންތިޚާބު ކުރަންޏާމު ވޯޓާސްގެ އިންސައްތަ ނުވަތަ ވޯޓުލާ މީހުންގެ އިންސައްތަ އިތުރުވެދާނެ. މި ރައްޔިތުން މަޖިލީހުގެ ތަންކޮޅެއް މަދުވެދާނެ. ދެން އަދި ޑަބްލިއުޑީސީ ނުވަތަ މި ލޯކަލް ކައުންސިލްތަކަށް ބަލައިފިޔާމު އެ ދަހަރެއް ދާނީ މަޑުމަޑުން ދަށްވަމުން. މާނައަކީ އަނެއް ހަމަ އެއްކަމެއް ކުރަމުން ގައުމަށް ފައިދާ ހުރި ކަމަށް ގައުމު ބިނާކުރުމަށްޓަކާ އެކި މަހައްލުތަކަށް މީހުންތަކެއް އަނެއް އައްޔަނު ކުރަން މި އުޅެނީ. އެމަ އަނެއް އެކި ފަހަރު އެކި ވަރަށް މިހެން އަންނަ އިރުގަ މި އަދަދު ސަސްޓެއިން ކުރަން ނުވަތަ ދެމެހެއްޓެނިވި ގޮތަކަށް މި އަދަދު އިތުރު ކުރުމަށްޓަކާ ކުރެވެން ހުންނަ ކަންތައްތަކެއް ހުންނާނެ ހީވަނީ. ހަމަ އެގޮތަށް މިދެންނެވިހެން މި އެމީހުންނަށް މި ކިހާވަރެއްގެ އެއްޗެއްކަން ތިމަން އަދި މީހަކު ބުނެގެން ނުވަތަ ތިމާގެ މީހަކު ހުރީތީއެއް ނޫނޭ، އެއްބަނޑު މީހަކު ހުރީތީއެއް ނޫނޭ، ތިމަންގެ ކުލައިގެ މީހަކު ބުނީމޭ ނޫނޭ، ހަމަ ތިމަން ރަނގަޅަށް ބަލާފައޭ މިކަން މި ކުރަނީ. މިއެއްވެސް ކޮންމެސް ވަރެއްގެ އެކަމަށް މި ސަމާލުމަށްޓަކާ ކޮންމެސް އެއްޗެއް ހަމަ ދަންނަވާލާފަ ހަމަ ހިތަށް ވަރަށް ބާރަށް ބޭނުމޭ އަދިވެސް މި ނަމްބަރސް ނުވަތަ އިންސައްތަ އިތުރު ކުރެވޭނެ ކޮންމެސް ޓެކްނިކެއް ހަމަ އިނގޭތޯ. އަދި މި ދެން މި ވޯޓުލުމުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ މި ވަރަށް ގިނަ ކަންކަން ކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ ކުރެވެން ވެސް އެބަހުރި. މި ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މި ކުރާ ކަމެއް، ކުރަމުން އަންނަ ކަމެއް އިނގޭތޯ. މި އަޅުގަނޑުމެން އިންސާނުން އެންމެންނަކީ އޭގެ ޒާތުގަ ތޮބިއްޔަތުގަ މި ކުޅިވަރާ މަޖަލާ މިކަހަލަ ކަންކަމަށް މި ލޯބި ކުރެވޭ ބައެއް އިނގޭތޯ. މި މިސާލަކަށް ބްރެޒިލް ކަހަލަ ތަންތަނަށް ބަލާއިރު އިނގޭތޯ. މި އިންތިހާބުތައް ހިނގާނީ ފެސްޓިވަލް ގޮތަށް. މާނަޔަކީ އެ އިންތިހާބުގެ ވޯޓުލުން އޮންނަ ދުވަހަކީ ދެން އެ ވޯޓުލުމުގެ ތެރޭގަ މި ވަރަށް ގިނަ ކުޅިވަރު ކުޅުމާ، އަނެއްހެން އިޖުތިމާޢީ ގުޅުންތައް ބަދަހި ކުރުމާ، މި ކެއުން ބުއިމުގެ އިވެންޓުތަކާ މިހެން ގޮސް އަނެއްހެން ފެސްޓިވަލެއް ގޮތަށް ހަމަ މި ގެންދާ ކަންކަން. އަޅުންމެން ރާއްޖެއަށް ބަލާކަށް ވަންޏާމު، މި އަޅުންމެން ރާއްޖޭގެ އަސްލު އިންތިހާބުތައް މިހާރު ކުރިއަށް މިދަނީ ވަރަށް ބޮޑަށް މި ހަމައެކަނި ސިޔާސީ އިވެންޓެއްގެ ގޮތުގަ އިނގޭތޯ. އޭގެ ތެރޭގަ މި ސޯޝަލް ކަންކަން ތަންކޮޅެއް މަދުކޮށް އިނގޭތޯ. މިދެންނެވި ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އެބަހުރި ވޯޓުލާން އޮންނަ ދުވަހު އެ އިވެންޓަކީ ވަރަށް ބޮޑު ފެމެލީ މި ގެދަރިންތަކާ މިހެން ގޮސް އިޖުތިމާޢީ އެއްވުންތަކާ މިކަހަލަ ކަންކަން ހިނގާ ގޮތަށް. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ ކުރެވިދާނެ މި އަޅުގަނޑުމެންގެ އިޖުތިމާޢީ އާދަކާދަޔާ ދީނީ އަޅުގަނޑުމެން ގަބޫލުކުރާ އަގީދާއާ ފުށުނާރާ ގޮތަށް ތަންކޮޅެއް މި ކުޅިވަރާ މަޖާ އޭގެ ތެރޭގަ ހިމެނިގެން ހިނގާ އިވެންޓެއްގެ ގޮތުގަ އިނގޭތޯ. ފެސްޓިވަލް ސްޓައިލަށް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްގެން އެކަންކަން ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ އިނގޭތޯ. ދެން މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ، މި އަޅުގަނޑުމެން އެންމެންނަށްވެސް މީހަކު ހިތުން ރުހުމުން ގަބޫލުކޮށްގެން ވޯޓުލާން ނިކުންނާނީ، އެ ވޯޓުލާން އޭނައަށް މުހިއްމުވަނީ ކީއްވެގެންކަން އޭނައަށް ގަބޫލު ކޮށްދެވިގެން އިނގޭތޯ. އެންމެ މުހިއްމު އެއްކަމަކީ، ސިޔާސަތު، ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާއަކު އިންތިހާބު ކުރާއިރުގަޔާ، ރައްޔިތުންގެ މަޖިލީހެއް އިންތިހާބު ކުރާއިރުގަޔާ، ކައުންސިލެއް އިންތިހާބު ކުރާއިރުގަ، އެ އިންތިހާބަށް ކުރިމަތިލާ ފަރާތްތަކުން އެކަށައަޅާފަ އޮތީ ކޮން ސިޔާސަތުތަކެއްކަން، އެ ސިޔާސަތުތަކަކުން ރައްޔިތުންނަށް ލިބެނީ ކޮން ފައިދާއެއްކަން ރައްޔިތުންނަށް ބުނެދިނުން އިނގޭތޯ. ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވަން. މިސާލަކަށް ހިނގާ ބަލަމާ މި އެންމެ ކައިރިން ރައްޔިތުންނަށް ލޯކަލް ކައުންސިލަށް އިނގޭތޯ. ރަށެއްގެ ކައުންސިލަށް ކުރިމަތިލާ ޕާޓީއަކުން ނުވަތަ ޕާޓީއަކުން ނުކުންނަ ތިން މީހަކު ނޫނީ ފަސް މީހަކު ނޫނީ އަމިއްލަ ގޮތުން ނުކުންނަ ތިން މީހަކު ވެސް ނޫނީ ފަސް މީހަކު ވެސް މި ގުޅިގެން މި ސިޔާސަތެއް ގޮތުގަ ކަނޑައަޅާފަ މި އޮންނަނީ ތިމަންނަމެން ތިން މީހުން ނޫނީ ތިމަންނަމެން ފަސް މީހުން ހޮވައިދީފި ކަމަށް ވާނަމަ، ތިމަންނަމެން މި ރަށުގަ މިހާރު ދިމާވެފަ މިއޮތް ކުނީގެ މައްސަލަ އެއްކޮށް ހައްލު ކޮށްދޭނަމޭ އިނގޭތޯ. މާނައަކީ ހިތަށް އެރިހާ ތަނަށް ކުނިއުކުމާ، ރަށުތެރެއިން ކުނިވަސް ދުވުމާ، ކުނިގޮނޑު އެންދުމާ، މިހެން ހުރި ހުރިހާ ކަންކަމެއް ތިމަންނަމެން ތަރުތީބު ކޮށްދޭނަމޭ. މިއޮތީ ތިމަންނަމެންގެ ޕްލޭނަކީ، މިވެނި މިވެނި ކަންކަމެއް މިވެނި މުއްދަތެއްގެ ތެރޭގަ ކޮށް ތިމަންނަމެން މި ނަތީޖާ ނެރެދޭނަމޭ. މިކަން ތިމަންނަމެން މިހެން ކުރީމަ، މިހާރު އޮންނާނެ ފައިދާއަކީ، ބޭންކިން ނިޒާމުގެ ތެރޭގަ އެބައޮތޭ، މިސާލަކަށް 18 އަހަރާ 35 އަހަރާ ދެމެދުގެ ޒުވާނުންނަށް އަލަށް ޓޫރިޒަމް ދާއިރާއިން ނުކުންނަން، ލޯކަލް ޓޫރިޒަމް ދާއިރާއިން ނިކުންނަން ލޯނުގެ ފުރުސަތު ހުޅުވާލާ. ތިމަންނަމެން ރަށުތެރެ ސާފުކޮށް ރީތި ކޮށްދިނީމަ، އަލަށް މި ދާއިރާއިން ނިކުންނަ މީހާއަށް ގެސްޓް ހައުސްއެއް އަޅައިގެން ގެސްޓުން ގެނައީމަ ފެންނާނެ ވަރަށް ސާފު ރީތި ރަށެއްގެ ގޮތުގަ. މިތަނަކު ނޯންނާނެ ކުންޏެއް، އެމީހާ ގޮނޑުދޮށަށް ދާއިރު ގޮނޑުދޮށަކުން ނުހުންނާނެ ޕްލާސްޓިކު ފުޅިޔާ އޭތި މީތި ފެންނާކަށް، ސާފު ތާހިރުކޮށް ތަން އޮންނާނެ. އެހެންވީމަ، ލޯކަލް ޓޫރިޒަމުން ނިކުންނަން ބޭނުންވާ ޒުވާނުންނަށް މިރަށުގެ މުޖުތަމަޢު ވަރަށް ސާފުކޮށް ރީތިކޮށް ފެންނަން އޮންނާނެ. މިގޮތަށް ސިޔާސަތުތައް ކަނޑައަޅާފަ، މިގޮތަށް ކަނޑައެޅޭ ސިޔާސަތުގެ މައުލޫމާތު ރައްޔިތުންނާ ހަމައަށް ވިއްކުނީމަ، އެއްކަލަ އަލަށް ވޯޓުލާން ނިކުންނަ މީހާ ވިސްނާނެ. އެއީ ތެދެކޭ ތިމަންނަޔަށް މި ތިމަންނަގެ ގޭގަ ފަސް ކޮޓަރީގެ ގެސްޓް ހައުސްއެއް އަޅަން އެބައޮތޭ ލޯނުގެ ފުރުސަތު ހުޅުވާލާ. އެހެންވީމަ ތިމަންނަޔަށް މިހާރު މިރަށުގަ މިއޮތް ކުނީގެ މައްސަލަ ހައްލު ކޮށްޖެ، އެއީ ވަރަށް ރަނގަޅު ކަމެކޭ އެކަން ކުރަން. މީ ހަމަ ވަރަށް ޕޮޓެންޝިއަލް އޮތް ކަމެކޭ. އެހެންވީމަ ތިމަންނަ މި ބޭފުޅުން މި ހުށަހަޅާ ސިޔާސަތު ތިމަންނަ ކަމުދޭ، އެހެންވީމަ ތިމަންނަ ވޯޓުލާން ނުކުންނާނަން. މިހާރު އެ ގަބޫލު ކުރެވުން ރައްޔިތުންނާ ހަމައަށް ގަބޫލު ކުރެވޭނީ މިދެންނެވިހެން އެ މައުލޫމާތަށް އެ ސިޔާސަތު ތަފްސީލް ކޮށްދީ، އޭގެ މުހިއްމުކަން އަންގަދީ، އެފަދަ ސިޔާސަތުތައް ކަނޑައެޅިގެން. އެހެންވީމަ އެކަންކަން ސިޔާސީ ޕާޓީތަކުން، ސިޔާސީ ފަރާތްތަކުން، އިންތިހާބުތަކުގަ ވާދަކުރައްވާ ކެނޑިޑޭޓުން އެބަޖެހޭ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން ފޯކަސް ކުރަން މިދެންނެވި ގޮތަށް ކަންކަން. އޭރަށް ރައްޔިތުން ހިތުން ރުހުމުން މީގަ ބައިވެރިވާނީ. މި ޖުމުލަ ގޮތެއްގަ މި ވަކިވަކި ސިޔާސަތުތަކަށް ދާކަމަށް ވަންޏާމު، މިސާލަކަށް ސިއްހީ ދާއިރާ ވިޔަސް، ޒުވާނުންނާ ގުޅުންހުރި ކަންކަން ވިޔަސް، އުމުރުން ދުވަސްވީ މީހުންނާ ގުޅުންހުރި ކަންކަން، އެފަދަ ކަންކަން އެ ފޯކަސް ކުރެވޭ ދާއިރާއަކުން އެ ގުޅުންހުރި ގޮތަކަށް އެ މައުލޫމާތު ފޯރުކޮށްދީ، މިދެންނެވި ގޮތަށް އެކަންކަން ތަރުތީބު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މިހާރަށްވުރެ ބޮޑަށް މި އިންތިހާބަށް ނިކުންނަ މީހުން ގިނަވާނެ. ދެން އޭގެ އިތުރުން ހަމަ އިލެކްޝަން ކޮމިޝަނަށް އަދި ގުޅުންހުރި އެހެން އިދާރާތަކަށް ވެސް އަޅުގަނޑުމެން ވެސް ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މިސާލަކަށް ވޯޓުލާ މީހަކު ނުކުތުމުގަ ނޫނީ ވޯޓެއްގަ ބައިވެރިވުމުގަ އިދާރީ ގޮތުން އެމީހަކު ވަރަށް ގިނަ ތަކުލީފު އުފުލަން ޖެހޭ ކަމަށް ވަންޏާ ވެސް ވަރަށް ގިނަ މީހުން ފަސްޖެހޭނެ. އިނގޭތޯ؟ މިސާލަކަށް އެމީހަކު ދިރިއުޅެނީ ރަށްވެހިފަރާތް ނޫން ރަށެއްގަ ވަންޏާމު އޭނަ ވޯޓުލުމަށްޓަކާ އޭނަ ރަޖިސްޓްރީ ކުރަން އޭނަ އެބަ ޖެހޭ ދަތުރު ހަދައިގެން މިސާލަކަށް ހުޅުމާލޭގަ އުޅޭ މީހަކު ވެއްޖިޔާމު ހަމަ ކަމާ ކަންފަރަ ދަތުރެއް ހަދައިގެން ފޯމެއް ފުރަން އިލެކްޝަން ކޮމިޝަން އޮފީހަށް އަންނަ. އައިސް އެތާ އިނދެގެން ފޯމެއް ފުރައިގެން ދެމީހުންގެ ހެކިބަސް ނަގައިގެން ރަޖިސްޓްރީ ކޮށްގެން ނޫން ގޮތަކަށް އޭނަ ވޯޓެއް ނުލެވޭ. އެހެމަ އެގޮތަށް ތަކުލީފު އޮތްކަމަށް ވަންޏާ މީހާ އުނދަގޫވާނެ، ފަސްވެސް ޖެހޭނެ، ފަރުވާވެސް ކުޑަކުރެވޭ. އޭގެ ބަދަލުގަ އެހެން ހުރި ކަންކަން ރައްޔިތު މީހާ ހުރި ތަނެއްގަ ހުރެގެން ފަސޭހައިން ކުރެވޭނެ ގޮތަށް އޮތްކަމަށް ވަންޏާމު އޭނަގެ ބައިވެރިވުން އިތުރުވާނެ. އެހެމަ އެގޮތަށް ހުރި ރައްޔިތުންނަށް އިންތިހާބާ ގުޅިގެން ވޯޓުލުމަށްޓަކާ އުފުލަންޖެހޭ ތަކުލީފު ވީހާވެސް ކުޑަކޮށް، ލުއިކޮށް، ނިޒާމުތައް ބައްޓަން ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މިހާރަށް ވުރެ ބޮޑަށް ވޯޓުލާން ނިކުންނަ މީހުން އިތުރުވާނެ. މައުލޫމާތުތަކީ ވެސް މިދެންނެވިހެން ހަމައެކަނި ގެޒެޓުން ނޫން ގޮތަކަށް ފެންނަ ކަމަށް ވަންޏާމު، އެމީހާއަށް އެ މައުލޫމާތު ހޯދަން ވަރަށް އުނދަގޫވާނެ. ކަމާ ކަންފަރަ ގެޒެޓް ބަލާ މީހުން ވަރަށް މަދުވާނެ. އެހެމަ އެކަމަކު އެމީހާ ފޯނު ހުޅުވާލާ ސޯޝަލް މީޑިއާގެ ކޮންމެ ވަސީލަތަކަށް ވަނަސް އެ މައުލޫމާތު އާންމުކޮށް ފެންނަން ހުރުން. ޓީވީ ހުޅުވާލާއިރު އޭނަ ބަލާ ކޮންމެ ޗެނަލަކުން އާންމުކޮށް އެ މައުލޫމާތު ފެންނަ ގޮތަށް ފެތުރުން. މިދެންނެވި ކަންކަމަކީ މިހާރު އަޅުމެންނަށް ކުރެވޭ، ކުރަމުންދާ އަދި ކުރިއަށް އޮތްތާގަ އިތުރަށް ކުރެވޭނެ ކަންކަން. އެހެމަ އެގޮތަށް ތަރުތީބު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުމެންނަށް މިހާރަށްވުރެ ބޮޑަށް ހަމަ މި ރައްޔިތުންގެ ބައިވެރިވުން އިތުރު ކުރެވޭނެ. އިނގޭތޯ؟ މި ބަސް މި ވަގުތުވެސް ވަރަށް ބޮޑަށް ނުތަނަވަސްވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް ހަމަ ނިންމާލުމުގެ ގޮތުން ހަމަ ކޮންމެސް ބަހެއް އަދިވެސް ހަމަ ނިންމާލުމުގެ ގޮތުން ވާހަކައެއް ދައްކާލަން. އެހެންނަމަވެސް އޭގެ ކުރީގަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިފަހަކަށް އައިސް މި ވޯޓުލާ މީހުންގެ އަދަދަށް ރަނގަޅު ހެޔޮ ބަދަލެއް އައިސްގެން މިވަނީ ދެންމެގަ ހަމަ ނިންމާލުމުން މެމްބަރ ހަސަން އެ ފާހަގަކޮށްލެއްވިހެން މި މިހާރުގެ އަތްމަތީގެ މި ގެޒެޓަށް ހުރިހާ ކަމެއް އައިމަ ހަމަގައިމުވެސް އިލެކްޝަންސް ކޮމިޝަނުން މިހާރު ވަރަށް ބޮޑަށް އެކަންތައް ފާހަގަކޮށް، އެކަމުގެ ލުއިފަސޭހަތައް އިތުރުވެގެން ގޮއްސަ ހުންނާނެ. މައި ޕޯޓަލް މެދުވެރިކޮށް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް މިހާރު ހަމަ ލިބެން ހުންނާނެ. ވަރަށް ގިނަ ފަސޭހަތަކެއް ކުރީގަ މެމްބަރ ހަސަން އެ ދެއްވި، ފާހަގަކުރެއްވި ފަދައިން ހަމަ ފިޒިކަލީ މީހާ ފަތާފަ އައިސް މި ފޯމެއް ލައިގެން ނޫނީ އެކަން ނުވާ ކަހަލަ ގޮތަށް އޮތް އޮތުން މިހާރު ގޭގަ ހަމަ މިހެން އިށީނދެލާ އިނދެގެން އެއް ބަޓަނުން އެކަން ކުރެވޭ ގޮތަށް ޔަގީނުންވެސް މިހާރު މައި ޕޯޓަލް މެދުވެރިކޮށް ވަރަށް ބައިވަރު ޚިދުމަތްތަކެއް އެބަހުރި މި ފާހަގަކުރެވިފަ. އިނގޭތޯ ހަމަ ޚިދުމަތް ދެވޭ ގޮތަށް. އަޅުގަނޑު ހަމަ ތިޔަ ހުރިހާ ފަރާތްތަކަށް މިވަގުތު ދައުވަތު އަރުވަން ހަމަ އިލެކްޝަންސް ކޮމިޝަންގެ މައި ޕޯޓަލް ބަލާލާފަ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް މިހާރު ހުންނާނެ ކުރެވޭ. އެހެންމަ މި އަދުގެ އެ މައުޟޫޢާ ކޮންމެސް ވަރަކަށް ނުގުޅޭތީ ވާހަކަ އަޅުގަނޑު ބާއްވާލާފަ ހަމަ ނިންމާލުމުގެ ގޮތުން އަދިވެސް އެއްފަހަރު މި ކޮންމެސް އެއްޗެއް މުޚާޠަބު ކޮށްލަން ވަރަށް ކުރުކުރުކޮށް ހަމަ ހަސަނާ އަޅުގަނޑު ހަމަ އިނގޭތޯ. އާދެ، މި ވޯޓުލާ މީހުންގެ ދުވަހެއް އަޅުމެން ފާހަގަކުރަމުން ދާއިރު ހަމަ އަޅުގަނޑު ކުރިން މި ދެންނެވި މި ހައްގަކަށް ވާ މި ގޮތަށް މީތި ޒިންމާއަކަށް މިވާ ގޮތަށް އަޅުމެން އެންމެން މިހާރަށް ވުރެ ބޮޑަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އިނގޭތޯ؟ ޑިމޮކްރެޓިކް މުޖުތަމަޢުގެ އެއްވެސް ކަމެއް ރައްޔިތު މީހާޔާ ހަމަޔަށް ނޫން ގޮތަކަށް ބަދަލުވެގެނެއް ނާންނާނެ. މި ކަންކަން ތަރުތީބުވެގެން ދެމެހެއްޓެނިވި ގޮތެއްގަ ނުގެންދެވޭނެ. އެހެންމަ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން ހަމަ މި ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އިންތިހާބާ ގުޅޭ ކަންކަމުގަ ރައްޔިތުން މިހާރަށް ވުރެ ބޮޑަށް ސަމާލުކަން ދީ، އަދި މިކަމާ ގުޅިގެން އެއްވެސް ކަމެއް ބަދަލު ގެންނަން ޖެހޭ ކަމެއް ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ، ނޫނީ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް އޮތްނަމަވެސް، މިހާރު މިހިރަ ނިޒާމުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނާ ހަމަޔަށް އެކަމެއް ގެނެސްގެން މި ވޯޓުލުމުގެ ކަންކަމުގަ ބައިވެރިވުން އިތުރުކުރުން. އިނގޭތޯ؟ އެއީ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުންގެ ފަރާތުން ވެސް މިދުވަހު ހާއްސަކޮށް އަޅުމެން މި އެދެނީ ހަމަ މި ގާނޫނީ ހައްގު އަދާކުރުމުގެ އިތުރުން މިހާރަށް ވުރެ ބޮޑަށް އެ ޒިންމާ އުފުލާ ދެއްވާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކުރަމުން މިދީ. އަދި މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ތިބޭފުޅުން ބަލާހިތްވި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމާ ދޭތެރޭ އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. މިއަދުގެ ޕްރޮގްރާމްގަ ވޯޓާ ބެހޭގޮތުން، ވޯޓު ލުމާ ބެހޭގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ޚާއްޞަކޮށް، އަލަށް ވޯޓުލާ ފަރާތްތަކަށް ވެސް ވޯޓަށް ޝައުގުވެރިވާނެ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް މިއަދުގެ ޕްރޮގްރާމްގަ ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަކީ ހަމަ މި ކަމުގަ ސާބިތުވެގެން ތިބޭނެ ބަޔަކަށް ވުން. މިއަދުގެ ތަހުނިޔާ އަރިސް ކުރަމުން، އަދިވެސް އެއްފަހަރު އަރިސް ކުރަމުން އަޅުގަނޑު އިބްރާހިމް ރަމީޒް މިހާ ހިސާބުން ޕްރޮގްރާމް މި ނިންމާލަނީ މިއަދަށް ޚާއްޞަ ކުރެވިފައިވާ ރިޕޯޓަކުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. ކޮންމެ އަހަރެއްގެ ވެސް ވޯޓްލާ މީހުންގެ ދުވަހުގެ ގޮތުގަ އޮގަސްޓް މަހުގެ 25 ވަނަ ދުވަސް ފާހަގަކުރުމަށް އިލެކްޝަންސް ކޮމިޝަނުން ވަނީ ނިންމާފަ. މި ދުވަސް ފާހަގަކުރުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ ޑިމޮކްރަސީއެއްގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރުމާ، ވޯޓުލާ މީހުންގެ ހައްގުތަކާ އިންތިހާބީ ނިޒާމަށް މިހާރަށްވުރެ ބޮޑަށް އިތުބާރު އުފެއްދުމާ، ރައްޔިތުންނަށް ވޯޓްލުމުގެ މުހިއްމުކަން އަންގައިދީ، އިންތިހާބުތަކާ ޑިމޮކްރަސީއާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މި މަގްސަދު ހާސިލްކުރުމަށް މި ކޮމިޝަނުން ރަސްމީކޮށް ވޯޓްލާ މީހުންގެ ދުވަސް ފާއިތުވި ތިން އަހަރު އެކި ހަރަކާތްތަކާއެކު ކުލަގަދަކޮށް ވަނީ ފާހަގަކޮށްފަ. އިންތިހާބުތަކަކީ ރައްޔިތުންގެ އަޑު އިވުމަށް ލިބިގެންދާ އެންމެ މުހިއްމު ފުރުސަތަށްވާއިރު، ވޯޓްލާ މީހުން އިތުރުކުރުމަކީ ނުވަތަ ފާހަގައެއް މެދުވެރިކޮށް ރައްޔިތުންގެ އަޑު އިއްވުން އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތަކީ މި ކޮމިޝަނުން އަބަދުވެސް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދޭ ކަމެއް. ވޯޓްލާ މީހުންގެ ދުވަސް ކޮންމެ އަހަރަކުވެސް ފާހަގަކުރަމުންދަނީ ޚާއްޞަ ޝިޢާރަކާއެކު. މި އަހަރު މި ދުވަސް ފާހަގަކުރުމަށް ކަނޑައަޅާފައިވާ ޝިޢާރަކީ، ވޯޓަކީ ހައްގެއް އަދި ޒިންމާއެއް. ވޯޓުލާއިރު ވިސްނާލަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، ވޯޓު ދޭއިރު ނުވަތަ ވޯޓު ދޭ މީހާ ކަނޑައަޅާއިރު، އެހެން މީހެއްގެ ނުފޫޒެއް ނެތި ތިބާގެ ހައްގު ޒިންމާދާރުކަމާއެކީ އަދާކުރުން. އަދި ތިމާ ވޯޓު ދޭ ކެންޑިޑޭޓަކީ އެ މަގާމަކަށް ކުރިމަތިލާފައިވާ ފަރާތްތަކުގެ ތެރޭ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އެންމެ ރަނގަޅު މީހާތޯ ބަލާ، ދިރާސާކޮށް އެންމެ ރަނގަޅު ކެންޑިޑޭޓަކު ހޮވުމަކީ، ވޯޓުލުމުގެ ހައްގު ލިބިފަވާ ކޮންމެ މީހެއްގެ ވެސް ފަރުދީ ޒިންމާއެއް. މި ޒިންމާ އަދާކުރަންވާނީ އަމާނާތްތެރިކަމާއެކުގަ. މި ޒިންމާ އަދާކުރުމުގަ ރާއްޖެ ފަދަ ޑިމޮކްރަސީ ނިޒާމެއް އޮންނަ ގައުމެއްގަ ޑިމޮކްރަސީގެ ހަމަތަކުގެ ތެރެއިން ކަންކަން ނިންމުމަށް ރައްޔިތުންގެ އަޑު އިއްވޭނީ ނުފޫޒުން އެއްކިބާވެ ދެވޭ މިނިވަން ވޯޓަކުން. ނަމަވެސް ރާއްޖޭގެ މިއަދުގެ ވެސް ހަގީގަތަކީ މަދުން ނަމަވެސް ވޯޓުލުމުގެ ބޭނުން ނެތް ކަމަށް ބުނާ މީހުން ތިބިކަން. އެފަރާތްތަކުން ދެކޭ ގޮތުގަ ވޯޓުލިޔަސް ނުލިޔަސް ޖެހޭނީ ހަމަ އެއްތާކު. އަމިއްލައަށް މިގޮތަށް ގަބޫލުކުރެވި ވޯޓުލާން އިންކާރު ކުރާ މީހުން ވެސް އެބަ ތިބި. ވޯޓު ނުލާ ދޫކޮށްލުމުން މި ދޫކުރެވެނީ ތިމާގެ އެކަނި ހައްގު ކަމަށް ގިނަ ބަޔަކަށް ގަބޫލުކުރެވޭ. ނަމަވެސް ހަގީގަތް އެއާ ހިލާފު. ވޯޓު ނުލުމުގެ ސަބަބުން ތިމާގެ ހައްގެއް އެހެން ބަޔަކަށް ނަހަމަ ގޮތުގަ ބޭނުންކުރުމުގެ ފުރުސަތު ލިބިގެންދޭ. ގައުމު ބިނާކުރުމަށް ތިބާގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާއެއް އިހުމާލުވެވޭ. ގައުމުގެ ކަންކަން ނިންމުމުގަ ތިބާގެ ދައުރު ނުވަތަ ލިބިފައިވާ ބާރު ދޫކޮށްލުމުން އިހުމާލުވެވެނީ ގައުމާ ކުރިއަށް އޮތް ޖީލުތަކަށް. ދުނިޔޭގެ ބައެއް ކަންކޮޅުތަކަށް ނަޒަރު ހިންގާލާއިރު، ވޯޓުލުމުގެ ހައްގު ހޯދުމަށް ރައްޔިތުން ދަނީ އަޑު އުފުލަމުން. ބައެއް ގައުމުތަކުގަ އެ ހައްގު ކޮންމެ ރައްޔިތަކަށް އޮތް ނަމަވެސް، ވޯޓުލެވެނީ އެކަމަށް އެދި ހުށަހަޅައިގެން. އެކަމަށް އެތަކެއް މަސައްކަތްތަކެއް ކޮށްގެން. ނަމަވެސް ރާއްޖޭގަ މި ނިޒާމް އޮތީ ވަރަށް ފުރިހަމަކޮށް. 18 އަހަރު ފުރިފަވާ ކޮންމެ ދިވެހި ރައްޔިތަކަށް އިތުރު އެއްވެސް މަސައްކަތެއް ކުރުމަކާ ނުލާ އެ ހައްގު ކަށަވަރު ކުރެވޭ. މިއަދު ދިވެހިރާއްޖޭގެ ވޯޓުލާ ނިޒާމަކީ މުޅި ދުނިޔެ ވެސް ނަމޫނާ ނިޒާމެއް، ދެފުށް ފެންނަ ފަސޭހަ ނިޒާމެއް. އެހެންކަމުން މި ހައްގުގެ ފުރިހަމަ ބޭނުން ހިފާ، ހަރުދަނާ މުޖްތަމައެއް ބިނާކޮށް، ރައްޔިތުންގެ ބަސް ރައްޔިތުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އިއްވުމަށް ކޮންމެ ރައްޔިތަކު ވެސް ސަމާލުވެ، ކޮންމެ އިންތިހާބެއްގަ ވޯޓުލުމަށް އަޒުމް ކަނޑައަޅަމާ.